హాయ్ ఆల్. ట్యూస్డే మార్నింగ్‌కి ఈరోజు ప్రెజెంట్ 3½ ఫీట్ స్నో పడింది. అలాగే బయట టెంపరేచర్ -9 ఉందండి. నైట్ అంతా కూడా కమ్యూనిటీ వాళ్ళు క్లీన్ చేస్తున్నప్పటికీ కూడా ఇంత స్నో ఉంది. ఇంటి ముందైతే ఇప్పుడు మార్నింగ్ 5:30 నుంచి క్లీన్ చేశారు. అందుకే మేము కార్ల వరకు వెళ్ళి కాస్త నడిచి ఆ కార్లను క్లీన్ చేసుకోగలుగుతున్నాం. ఎందుకంటే మొత్తం మార్నింగ్‌కి కార్లన్నీ కనపడలేనంత మంచు పడిపోయిందండి. ఎవరికి వాళ్ళు వెళ్ళి కార్లను క్లీన్ చేసుకుని వచ్చారు. మీరు చూస్తున్నట్లయితే ఒకతను ఇలా దారిలా ఏర్పాటు చేశారు. అందులో నుంచి వీళ్ళు వెళ్ళి ఇంత స్నోలో కూడా డాగ్స్‌ని పట్టుకుని కొంచెం వాకింగ్‌లా చేసేస్తున్నారు. చాలా చలి ఉందండి బయటైతే. కమ్యూనిటీ వాళ్ళు క్లీన్ చేస్తున్నారు. మ్యాక్సిమం వాళ్ళు చెప్పడం అయితే ఏంటంటే వెన్స్‌డే ఆఫ్టర్‌నూన్‌కి క్లియర్ చేసేస్తాం అంటున్నారు. ఈరోజు కూడా యాక్చువల్‌గా 1:00 వరకు స్నోఫాల్ ఉంది. దానివల్ల ప్రెజెంట్ ఇంకా పెరిగే ఛాన్స్ ఉంది అని అంటున్నారు. ప్రెజెంట్ అయితే మట్టుకి 3½ ఫీట్ స్నో ఉంది. అలాగే -9 డిగ్రీస్ టెంపరేచర్ ఉంది బయట. ఈరోజు స్కూల్స్ అన్నీ కూడా లేవండి పిల్లలకి. అందరూ కూడా ఆఫీస్‌కి కూడా వెళ్ళట్లేదు. వర్క్ ఫ్రమ్ హోమ్ చేస్తున్నారు. రేపు పరిస్థితి ఎలా ఉంటుందో తెలీదు. ప్రెజెంట్ అయితే పవర్ కట్ అయితే అవ్వలేదు. అది కొంచెం హ్యాపీ. ఎందుకంటే ఇక్కడ మనం కుక్ చేసుకోవాలన్నా మొత్తం ఎలక్ట్రికల్లే కదా! ఇక్కడ మనం కుక్ చేయాలన్నా కూడా మొత్తం పవర్‌తోనే కదా అన్నీను. దానివల్ల ప్రాబ్లమ్ అవుదును. ప్రెజెంట్ సిట్యుయేషన్ అయితే ఇలా ఉంది. చూద్దాం నెక్స్ట్ రేపు ఎలా ఉంటుందో మీకు ఇంకో వీడియోలో అప్డేట్ చేస్తాను.